안녕하세요. 또라네 야생화입니다. 오늘은 이슬아지 꽃을 소개해 드리겠습니다. 자잘한 꽃이 분홍색으로 이렇게 많이 아름답게 피고 있는 꽃이 이슬아지 꽃입니다. 겨울에 추운 노지에서 죽은 듯이 있다가 봄 되면 이렇게 예쁜 꽃을 피우니 자연의 신비는 너무나 아름답고 대단한 것 같습니다. 어제 바람이 너무 많이 불어서 옆에 꽃잎이 많이 떨어지긴 했지만요. 또 꽃봉우리도 있고 아직도 이렇게 풍성하게 꽃을 피우고 있습니다. 이것도 이슬아지 꽃입니다. 꽃이 지고 나면 예쁜 열매가 달리는데요. 이 열매를 따서 먹으면 새콤, 달콤, 씁쓸한 맛이 난답니다. 지금 또 말하니까 입에 침이 고이는데요. 그래도 먹을만 하답니다. 이슬아지의 꽃말은 수줍음입니다. 이놈은 우리나라 토종 산행두인데요. 아직까지는 꽃이 피지는 않았고 이렇게 꽃이 피려고 꽃봉오리를 맺고 있는 모습입니다. 이 산행두는 우리나라 산에서 흔히 볼 수 있는데요. 꽃이 피면 이슬아지보다는 색깔이 좀 더 연한 분홍색이라고 보시면 됩니다. 오늘은 이슬아지 꽃을 소개해 드렸는데 이슬아지 꽃의 꽃말은 수줍음입니다.